완성된 컨테이너 농막입니다. 앞에는 발코니 창을 크게 였고요. 안에도 이중창으로 전부 했습니다. 단열은 뭐 두께 한 240 정도 되니까 이중창이 그거 생각하시면 될 것 같습니다. 보시면 신경을 요번에 단열에 좀 많이 신경을 써서 이렇게 이제 작업을 했고요. 난로는 내나 구들난로 전용으로 설치했습니다. 화장실도 전용 그 나무 히노키 원목을 깎아 갖고 만들었고요. 한번 보시면